އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ ދިވެހިން ކުންޏާމެދު ސަމާލުކަން ދޭންވީ ކިތަންމެ ސަބަބެއް އެބައޮތް. މިސާލަކަށް ދިވެހި ރާއްޖޭގެ ވެރިރަށް މާލެއާ އެ ސަރަހައްދުގަ ހިމެނޭ ރިސޯޓްތަކުން ކުނި ގެންގޮސް ޖަމާކުރަނީ ތިލަފުއްޓަށް. ތިލަފުށީގަ އެ ކުނިތައް އަންދާލުމުން އުފެދޭ ވިހަ ދުންތައް މާލެއާ ހަމަޔަށް އައިސް މާލޭގެ ވައި ވިހަކޮށްލާ. އަހަރެމެން ނޭވާލާ ވައި ވިހަވީ. ފުއްޕާމޭގެ ބަލިތައް އިތުރުވަނީ. ދިފާއީ ނިޒާމްގެ ބާރު ދަށްވަނީ. ހާއްސަކޮށް ބަލި މީހުންނާ އުމުރުން ދުވަސްވީ މީހުންނާ ކުޑަކުދިންނަށް މި ވިހަ ދުމުން ކުރާ އަސަރު ނުހަނު ބޮޑުވާނޭ ކަމާމެދު ޝައްކެއް ނެތް. އަނެއްބައި ދުންތައް ގޮސް އެކުވެގެން ދަނީ ވިލާތަކަށް. އެ ވިހަ ވިލާތައް ބައެއްފަހަރު މާލޭގެ ހުޅަނގު ފަރާތުން އައިސް، މާލޭގަ ދިރިއުޅޭ މީހުންގެ ބޮލަށް ވާރޭ އޮއްސާލާ. ބައެއްފަހަރު އެ ވާރެއާ އެކި ގޮތްގޮތުން ތެމެވޭނެ. އެ ތެމެވެނީ އެކަހަލަ އެއްވެސް ވިސްނުމެއް ނެތި، މަގުތަކާ ޑަސްބިންތަކަށް އުކާލި ކުނިތަކުގެ ވާރޭ. އަނެއްބައި ފަހަރު މި ވިހަ ވިލާތައް ގޮސް ފަތުރުވެރިންގެ ބޮލަށްވެސް ވާރޭ އޮއްސާލާ. ވާނުވާ ނޭނގި ދުނިޔެމަތީގެ ސުވަރުގޭގަ ތިބެ، އެ ތެމެވެނީ ކޮންފަދަ ވާރޭއެއްކަމުގެ އިހުސާސެއް ހަމަ އެ ބޭފުޅުންނަށްވެސް ނުކުރެވިދާނެ. އެގޮތުން ފުރަތަމަ ކަމެއްގެ ގޮތުގަ ދިވެހި ރާއްޖޭގެ ރަށްތައް އުފެދިފައިވާ ގޮތްތަކާމެދު ވިސްނާލަމާތޯ. މިގޮތަށް ވިސްނާއިރު، ދިވެހި ރާއްޖޭގެ ރަށްތަކަކީ ފަރުތަކަކާ އެކު އެ ފަރުތަކަށް ބަރޯސާވެގެން އުފެދިފައިވާ ގައުމެއް. މިގޮތުން ދިވެހި ރާއްޖޭގެ ކޮންމެ ރަށަކީ ގިރާ ވޮޑާނެ ރަށެއް. ވޮނަދޮނަ ދިވެހި ރާއްޖޭގެ ނަމުން ދިވެހި ޝާއިރުން ވެސް ދިވެހި ރާއްޖެއަށް ނަންދީފާވަނީ މި ސަބަބަށްޓަކާ. ރަށެއް ވޮޑަން ވެސް އަދި ގިރަން ވެސް އޮންނަ ގުދުރަތީ ނިޒާމުގެ މަސްދަރަކީ ފަރު. އަޅުގަނޑުމެންގެ އަނގައިން ކާލުމަށްފަހު މޫދަށް އެއްލާލާ ސުޕާރީ ޕެކެޓު ގޮސް ފަރުގަ އޮންނަ ރޮނޑު ކާލުމުން އޭގެ ގެއްލުން ހަމަ ހަގީގަތުގަ މި ލިބެނީ އެ ކަންކުރި މީހަކަށް. މިގޮތުން އެ ރޮނޑު މަރުވުމުން އަޅުގަނޑުމެންގެ މި ގޮނޑުދޮށްތަކުގައިވާ ދޮންވެލި އުފެދުމަށް ހުރަސްއެޅޭ. ފަތުރުވެރިންގެ ސުވަރުގެ ކަމުގަ ދެކޭ ދިވެހިރާއްޖޭގެ ދޮންވެލި ނެތްނަމަ، މި ގައުމުގެ އިޤްތިޞާދު ވެސް އޮންނާނެ ގޮތް ވިސްނާލާ. ފަރުތައް ހަލާކުވެއްޖެނަމަ، ކަނޑުމަހުގެ މަސްވެރިކަން ވެސް ނުކުރެވޭނެ. އެންކޮޅެއް ނުލިބި ކަންނެލިން ފެށިގެން ގޮސް، ގޮދާލައްޓި ރާގޮނޑިތައް މަރުވެ ހަލާކުވެދާނީ. އެއީ ފަރުގަ އުޅޭ ކުދި މަސް ކައިބޮއެ ދިރިއުޅޭ ބާވަތްތައް. ފާނަ ފަދަ މަސްތައް ވެސް މަދުވާނީ. ފަރުމަހުގެ މަސްވެރިކަން ވެސް ހަލާކުވާނީ. ރަށްތައް ގިރާ ގޮސް ގާމަތީ ރަށްތަކަށް ބަދަލުވެއްޖެނަމަ ދެން ހަދާނީ ކިހިނެއްތޯ؟ މިގޮތަށް ކިތައް ކަންތައްތޯ؟ މޫދަށް އެކަންޏެއް ނޫން. ކުނި މެނޭޖް ނުކޮށްފިނަމަ އެމީހަކު ދިރިއުޅޭ ރަށެއްގެ ބިންގަނޑު ގޮސް ފެންފަށަލަޔާ ހަމަޔަށްވެސް ތަޣައްޔަރުވެ ވިހަ ވާނެ. ރަށްރަށުގަ އޮތް މީރު ފެންފަށަލަ ވިހަވެ، ބިންގަނޑު ކުނިން ތަޣައްޔަރު ވެއްޖެނަމަ އެ ރަށެއްގަ ދަނޑުވެރިކަން ފަދަ ކަންކަން ކުރާ ފަރާތްތަކަށްވެސް ނުހަނު ގެއްލުން ވާނެ. ގަސްތައް ގުރުޑުވެ ހަލާކުވާނެ. ވެލީގެ ކޮލިޓީ ގެއްލޭނެ. އަޅުގަނޑުމެންގެ ބޮލަށް ވެހޭ ވާރޭ ތިކިތައްވެސް އެއީ އެސިޑު ވާރޭ ކަމުގަ ވާނީވެސް ކުނި މެނޭޖު ނުކުރެވިގެން. ކުނި މެނޭޖް ކުރުމަކީ ހަމައެކަނި ދައުލަތަށް ކުރެވެން އޮތް ކަމެއް ނޫން. އެ މެނޭޖް ކުރެވޭނީ އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވަކިވަކިން ފަރުދީ ޒިންމާ އަދާކޮށްގެން. މިސާލެއްގެ ގޮތުން މުޖުތަމަޢުން ފެނުނު ބައެއް މަންޒަރުތައް އަޅުގަނޑުގެ ނަޒަރުގަ ފެނުނު ގޮތް ހިއްސާކޮށްލާނަން. އެއްރެއަކު ޑިއުޓީ ނިންމާލުމަށްފަހު އަޅުގަނޑު ގެޔަށް ދިޔަ މަގުމަތީގަ ފެނުނީ މީހަކު ސިނގިރޭޓު ހުސްކުރި ފޮއްޓެއް މަގުމައްޗަށް އެއްލާލާ މަންޒަރު. އޭގެ ދެތިން ހަފްތާއެއް ކުރިން އަޅުގަނޑުގެ ލޮލުގަ އަޅައިގަތީ ފެންޓަސީ ފިހާރައިން ނިކުތް މީހަކު މަގުމައްޗަށް އަންގިއެއް އެއްލާލާ މަންޒަރު. އެއަށްފަހު ދެތިން ފަހަރަކު އެ ފިހާރައިގެ އެތެރެއަށް އަޅުގަނޑުގެ ދެލޮލުގެ ކަޅި ހިންގާލިއިރު، ކުނިއަޅާ ވައްޓެއް ދޮރުކައިރީގަ ހުރިތަން ފެނުން. މީގެ ހަތަރު ދުވަސް ކުރިން އަޅުގަނޑު މީސް މީޑިއާ ހާވާލިއިރު، ފެނުނު މަންޒަރުން ރުޅިއައިސް އަތުގަ އޮތް ފޯނު އެއްލާލަން ހިތަށް އެރި. މީސް މީޑިއާގަ ދައުރުވަމުން ދިޔަ ޕޯސްޓަކުން ފެނުނީ، ބަޔަކު މީހުން ފިނޮޅަކަށް ދަތުރު ގޮސް ނިންމާލުމަށްފަހު، އެނބުރިދަމުން އެ ފިނޮޅު ކުނިބުނިން ފުރާލާ ހަޑިކޮށްލި ހަޔާތްކުޑަ މަންޒަރު. އޭގެ ދެ ދުވަސް ފަހުން ރައްޓެއްސެއް ފޮނުވި އިންސްޓަގްރާމް ވީޑިއޯއެއްގެ ސަބަބުން އަޅުގަނޑުގެ ރުޅިގަނޑު ފަޅައިގެން ނުދިޔައީ ހަމަ ކިރިޔާ. ފެނުނީ މާލެއާ އަވަށްޓެރި ރަށެއްގެ ބަޔަކު އެ ރަށުގެ ފަޅުތެރެއަށް ކުނިއުކާލާ މަންޒަރުގެ ވީޑިއޯއެއް. އަޅުގަނޑު ދިރިއުޅޭ މާލޭ ސަރަހައްދުގެ ހާލަތު އެޔަށްވުރެ ބޮޑުތަނުން ގޯސް. ސިނގިރޭޓު ބޯލާފަ އޭގެ ފިލްޓަރު ބުރި އެއްލާލަނީ މަގުމައްޗަށް. ސުޕާރި ޕެކެޓެއް ދަމާލާފަ ހުސް ޕެކެޓު އެއްލާލަނީ މޫދަށް. ފެންފުޅިއެއް ނުވަތަ ދަޅެއް ބޯލުމަށްފަހު އެވެސް އެއްލާލަނީ މޫދު ކައިރީގަ ހުރިނަމަ މޫދަށް ނުވަތަ މަގުމައްޗަށް. ކަރުދާސް ކޮތަޅު، ޕްލާސްޓިކް ކޮތަޅު، ފޮތި ކޮތަޅު ކިޔާނެ ކަމެއް ނެތް އެ ހުރިހާ އެއްޗެއްވެސް އެއްލާލަނީ ހަމަ މަގުމައްޗަށް. ބައެއް ޕާރްސަލްވެސް އެއްލާލަނީ މަގުމައްޗަށް. އެކި ޒާތްޒާތުގެ ކުނިބުނިތައް އުކާލަނީ ހަމަ އެ މަގުމައްޗަށް. ވުމާއެކު، މާލޭ ސަރަހައްދުގެ މަގުތަކަކީ ހިނގާބިނގާވެ އުޅޭ ތަނެއްތޯ ނުވަތަ ކުނިގޮނޑެއްތޯ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ. ވިއްސާރަ ދުވަސްވަރު މާލޭގެ މަގުތަކުގެ ހާލަތު އަދި މިއަށްވުރެ މާ ގޯސް. ވެހޭ ބޯ ވާރޭއާއެކީ ބޮޑުވާ ފެންގަނޑާ އެއްވެގެން އަންނަ ކުނިބުނީގެ ސަބަބުން މަގުމަތީގާ ހިނގާފާ ދާއިރު، މި ހިނގެނީ މަގެއްގާތޯ ނުވަތަ ކުނި ފެންގަނޑެއްގާތޯ ނުވަތަ އެންމެ ތަޣައްޔަރުވެފާވާ ކަނޑެއްގާތޯ މިއީ އަޅުގަނޑު ހިތަށް އަރާ ކަންތައްތައް. ބޭންކް އޮފް މޯލްޑިވްސް، ބީއެމްއެލްގެ ސެލްފް ސާވިސް ސެންޓަރުތަކަށް ވަންނައިރު، ފުރަތަމަވެސް އަޅުގަނޑުގެ ލޯ ހުއްޓެނީ އޭޓީއެމް މެޝިންތަކަށް. ފެންނަ މަންޒަރުތަކުން ހީވަނީ ބަޔަކު ރުޅިއައިސްގެން ނޯޓްފޮތްތަކެއް އިރާލާފާ ކަރުދާސްތައް އަޅާލާފާ ހުންނަހެން. އެ ކަރުދާސްތައް ނަގާ ކައިރީގާ ހުންނަ ޑަސްބިނަށް އަޅާލާނެ ޔާރެއް އިޔާރެއް ނެތުމަކީ ހިތާމަކުރަންޖެހޭ ކަމެއް. އެކަމަކު ގޯސްވާނީ އެ ސެލްފް ސާވިސް ސެންޓަރު ބެލެހެއްޓުމުގަ ހަވާލުވެފާވާ މުވައްޒަފު. ޔޫތު ސިޓީއޭ ކިޔާ ހުޅުމާލޭގެ ބީޗް ސަރަހައްދަށް ބަލާލިޔަސް ފެންނަނީ ހަމަ މިފަދަ މަންޒަރެއް. ހުސްކޮށްފާވާ ޖޫސް ޕެކެޓްތަކާ، ހަޑިކޮށްފާވާ ނެޕީތަކާ، ފުޅިބުރިތަކާ، ޕްލާސްޓިކް ކޮތަޅުތައް ގޮނޑުދޮށަށް އެއްލާލާފާ ދާއިރު، ބީޗްގެ ޑަސްބިނެއް ހުންނަކަން ވެސް އެ ފަރާތްތަކަށް ނޭނގެނީތޯ؟ ނުވަތަ ޑަސްބިން ހުންނަކަން އެނގޭތޯ؟ ނުވަތަ މިގޮތަށް ކުނި އުކާފާ ދަނީ ބީޗް ސާފްކުރާ ފަރާތްތަކަށް ޖެއްސުން ކުރަންތޯ؟ އެއީ ހަމަ އަހަރެންގެ ހިތުގަ އުފެދޭ ސުވާލުތައް. ދެން ފެންނާނީ މަގުމައްޗަށް ކުނި އުކާލާ މީހާ ގޮސް ވެމްކޯއަށް ނުވަތަ ކޮންމެވެސް އެހެން ބަޔަކަށް ބަވާލާ ޕޯސްޓެއް ކޮށްލާ މަންޒަރު. އެގޮތަށް ޕޯސްޓް ކުރާ ފަރާތްތަކަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ، ކިހިނެއްތޯއޭ ވާނީ ތިޔަ ބޭފުޅުން އެ ކުނިކޮޅު ނަންގަވާ ޑަސްބިނަށް އުކާލެއްވިއްޔާ؟ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަވެސް ސާފްތާހިރުކަމުގެ މުހިއްމުކަމުގެ ވާހަކަ ބަޔާންކުރައްވާފާވާއިރު، ރާއްޖެފަދަ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއްގަ އެފަދަ ރިވެތި އުސޫލުތަކަށް ބޯލެނބެނީ ކިހާ މިންވަރަކަށްތޯ؟ އަޅުގަނޑުމެންނަކީ ފުރިހަމަ މުސްލިމުން ކަމުގަ ވާނަމަ، މާތް ﷲ ދުނިޔެމަތީގެ ސުވަރުގެ ކަމުގަ ލެއްވި ދިވެހިރާއްޖެ ހަލާކު ކޮށްލަންވީ ކީއްވެތޯ؟